সুধী দর্শক মন্ডলী, কঙ্কাল ব্লগে থেকে আপনাদের সবাইকে স্বাগতম। টিভি এবং মোবাইল সেটে বারে যে যেখান থেকে অবস্থান করছেন সবাইকে জানাচ্ছি সাদর সম্ভাষণ। আপনারা যারা আমাদের লাইভ স্ট্রিমিং দেখতেছেন তাদেরকে জানাচ্ছি সাদর সম্ভাষণ এবং অধিক শুভেচ্ছা। তো আমরা আজকে এসেছি এক শিল্পীর কাছে। আপনারা যারা সাউথ ইন্ডিয়ান বা তামিল মুভি দেখেন তারা অবশ্যই চিনে থাকবেন। ওনার নাম হচ্ছে মানু সিং। উনি বাংলা কয়েকটা চলচ্চিত্রে গান গেয়েছেন, যেমন জিতের সাথী, এছাড়া অমর সঙ্গী, এরকম কিছু গানে তিনি সুর মিলিয়েছেন। তো আমরা তার সাথে কথা বলি। সে তো আসলে তামিল হিন্দি সব ভাষার মধ্যে আমরা প্রথমে তামিল হিন্দির সাথে তার সাথে কথা বলার চেষ্টা করি। এল্লা আন্দালা মিন্দিরা খেন্দিরা ইন্দালা হিন্দিরা মিন্দিরা ইন্দা Indra, Andala Mendela Kandala, Andala Mendela, Andala Mendela Kandala. इंदला इंदरा गंदा मिंदला इल्ला इंदला। तो दर्शक मंडली, अब तमिलनाडु भाषा नहीं समझ सकता है तो मैं हिंदी से बात कर सकता है। तो मन सिंह जी सुना सकता है कि आप बहुत बहुत गाना गाया है, साउथ इंडियन फिल्म, तेलुगु फिल्म, तमिल फिल्म। तो कुछ कुछ गाना आप बंगाली में गाना सकता है क्या? तो जीत मूवी के बारे में अमर सिंह जी और साथी गाना मेरे दर्शक के ऑडियंस के बारे में आप 2-3 संग गाना सुना सकते हैं क्या? थैंक यू भाई साहब, आपको बहुत बहुत शुक्रिया मुझे गाना गाने के लिए, 2-3 शक आपको ऑडियंस और दर्शक के बारे में मैं सुनाने के लिए। तो मैं पहले से अजीत का गाना साथी मूवी का गाना से शुरू करता हूँ। জানি না কোথায় আসো তুমি, কত দূরে আমার এ মনের কথা যাই ভেসে চুরে। যদি পারো সামনে এসো, কাছে ভালোবাসো, বোঝো না কি মনের আশা করে হাহাকার। শুয়ে যাবে এই সুর হৃদয়ে তোমার, এই গান আমার, ও এই গান আমার, এই গান আমার, ও এই গান আমার। এই ভালোবাসা তোমাকেই পেতে চাই, ওই দুটি চোখ যেন কিছু বলে যায়। ভালোবেসে নাম ধরে ডাকবে, কাছে সে আরো ভালোবাসবে। এই আশাছে সেই আশাছে যদি তোমাকেই পাই, এই আশাতে সেই আশাতে যদি তোমাকে পাই। জানি না কি গাইবো আমি, বলে গেছি আর নেই শুধু হাহাকার। এই তো সাথী আমার চিহ্ন বিনা, কি গাইবো আমি, জানি না কি গাইবো আমি, ভুলে গেছি আর। বন্ধু বলে ডাকো যারে, সে কি তোমায় বুঝতে পারে। সেদিন কোনদিন এলো যে তোমারই নাম শুধু যে। বন্ধু বলে ডাকো যারে, সে কি তোমায় ভুলতে পারে। যুগে যুগে সব বদলাও, হায় হায় মানুষের মনটা এই বুঝি সেই কি রবে। আদিকালের মন জেরে ফেলো এখন, যুগের হাওয়া সাথে চলো। আদিকালের মন জেরে ফেলো এখন, যুগের হাওয়া সাথে চলো। নইলে দুঃখ চির সাথী, নইলে দুঃখ চির সাথী, এই বুঝি জীবন রে। দিন টাকা দিন টাকা দিন টাকা দিন টাকা, যুগে যুগে সব বদলায়, হায় হায় যুগে যুগে সব বদলায়, হায় হায় মানুষের মনটা এই বুঝি জীবন রে। হায় আকাশে নীল সীমানায় কেউ যেন ডাকছে আমায়, এই মনেতে, ও এই মনেতে, এই যুগেতে, এই মনেতে। আকাশে নীল সীমানায় কেউ যেন ডাকছে আমায়। এই গান আমার কবিতা, ধরা দিয়েই চাই
এই গান আমার কবিতা, ধরা দিয়েই যায় হৃদয়ের পারে, ছুটে যায় বারে বারে, তুমি যাও না বুঝে এই মনের খাতায়, শুধু তুমি যে আমার। এই গান আমার কবিতা, ভালোবেসে তুমি যে এলে না তো আর তো জীবনের মানে ভেঙে পড়লাম, মনটা আমার তাই তো এলাম তোর কাছেতে, এই জীবনে তুই যে আমার বন্ধু বলে এলাম যে। লা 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 আলতো ছোঁয়াতে এক পলকে চোখেতে ফিরে তাকানো, আলতো ছোঁয়াতে তোকে দাঁড়াতে চোখেতে ফিরে তাকানো, এক পলকে সেই দেখাতে, জানি না কেন জানি না, জানি না কেন জানি না, সারাদিন এই হৃদয়ে সেই হরিণীরা না গো না গুনগুনতে হেলো, তবু জানি না কেন জানি না, জানি না কেন জানি না, আলতো ছোঁয়াতে এক পলকে চোখেতে ফিরে তাকানো, এক পলকে এক দেখাতে, জানি না কেন জানি না, জানি না কেন জানি না। अब मैं बंगाली गाना से तमिल गान सुना सकता हूँ, मेरे फेवरेट सॉन्ग। Mila na wile na ila bate, ana mana gala anda kala, enda mana kala tikate, ana namuni sarati namuni, ana kala de a sakale na tataka potata bota bote, hey mila na wila bate। भाई साहब, मैं अगली गाना गाऊंगा। इस गाना से मेरे पर्व समाप्ति करता हूँ, तो मैं शुरू करता हूँ। इस मूवी का नाम है, मेरे नाम याद नहीं है, जूनियर एनटीआर और राघव रोज ताक दिया है, तो शुरू करता हूँ। नहीं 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 रे नहीं ना रे पापा, मैं लोग तुझसे अंदाली खाला दंड बना कंडा मता अंडा मता से अंडी बनी कला मता कंडा पटा से, ए हवा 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 तुम तुम्हारे कला कटी बंड बने तुम तुम्हारे दंड पटी कंडा पटी अंडा पटा ले, नहीं लो नहीं ले नहीं ना रे पापा, ए नो भी से नंदाली खाला आयना मंडालीला केंद्र बनी अंडा मंडालीला, आई कमाली कमाली कमारे कमाली आगा माले, आई नहीं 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 रे नवा दवा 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 नहीं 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 रे नहीं ना रे बाबा, नहीं लो तुझसे अंडा लिखा ला अंडे बड़ा कंडा अंडा बड़ी कंडा बड़ा नन्ना पड़ा से बड़ा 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 बड़े मत मारे कबा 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 तुम तुम्हारे मंडपटी कंडपटी अंडा पड़ा से नाले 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 बाबा नालो सिस डाली बाबा नालो नाले नाले बाबा नालो से अंडाली खाला। तो थैंक यू भाई साहब, मैं उपाल के पास आपको लिए बहुत बहुत दुआ आशीर्वाद करूंगा। आप अच्छे रहो, खुश रहो, सुखी रहो। धन्यवाद महेंद्र सिंह जी। मेरे ऑडियंस और व्यूअर्स के भाई में 2-3 सब गाना गाने के लिए आपका बहुत बहुत शुक्रिया। आप अच्छे रहो, खुश रहो और जुग जुग जियो। सुधी दर्शक मुंडी, हमारा वीडियो आपका कैसा लगा कमेंट्स करके बताइए। हमारा वीडियो आपका अच्छा लगा हमारे चैनल पर सब्सक्राइब कर दीजिए एवं पास का बेल बटन ऑन कर दीजिए, जाते कर परवर्ती अपडेट कुछ भी मिस नहीं हुआ। और लाइक कमेंट शेयर करके हमारे साथ रहो और फॉरवर्ड कर दिए आपका फ्रेंड पर। आप अच्छे रहो, खुश रहो, सुखी रहो
और जुग जुग जियो। सर्वदा मानवता के मदद करते रहो। अस्सलाम वालेकुम रहमतुल्लाहि व बरकातुहू।